各位鄉親大家好，又到了停動停動个時間，𠊎係今晡日愛教大家運動个阿楷先生。等一下愛教大家做个係肌力个訓練哦，這滿就跈等先生共下來運動哦。肌力訓練呢，就係拿息把有重量个東西，可以係寶特瓶裝水，嘛可以係自家身體个重量，哦，每日來做息把訓練个動作。做麼个動作呢？等一下阿楷先生會做分大家來看哦。開始運動進前，𠊎兜愛先來做息把動作，分𠊎兜个身體熱䟘來哦。這滿就跈等先生共下來做哦。第一个動作，一隻腳向頭前，挵地泥項。另一隻腳呢，後背這隻腳彎下去，你个兩隻手向頭前个這隻腳伸下去。好，停一下，差毋多一、二、三，歸來。好，換腳，換另一隻腳下去，好，後背這隻腳彎下去，身體向頭前个腳伸下去，共樣哦，一、二、三，停一下，好，歸來，好，𠊎兜愛恁仔做，好，翻一擺哦，伸下去，好，身體慢慢啊，下去，一、二、三，歸來，好，換腳，伸下去，好，一、二、三，好，歸來，翻一擺哦，伸下去，一、二、三，歸來。好，一隻腳向頭前，跍下去，好，你个手伸下去，一、二、三，歸來。好，下一个動作呢，做个時節，你个兩隻手向地泥項，放等，慢慢啊向頭前。好，到恁仔就好了哦。好，做个時節，你个屎朏向頂高，聳䟘來，歸來，聳䟘來，歸來。好，嘛可以恁仔哦，聳䟘來个時節，你个手慢慢啊向你个腳行過來，好，行去頭前，慢慢啊行䟘來，行去頭前，慢慢啊恁仔行䟘來，可以恁仔做看啊先哦。這滿𠊎兜愛開始來做今晡日个主訓練哦。共下跈等阿楷先生來運動哦。等一下愛做个動作會用到𠊎兜个肚屎、腰同𠊎兜息把腳个力量。等一下眠地泥項做个時節，𠊎會同大家講愛仰仔做哦。頭一个動作，𠊎兜先眠地泥項。好，頭一个動作較簡單个話係恁仔做。好，做个時節，手向頂高擎上來，伸直。好，毋好恁仔哦，向頂高哦，好，慢慢向底下哦，向頂高。好，你个腳抬䟘來，好，你个手同腳共樣攏係伸直恁仔。好，做个時節，你个腳先動你个腳就好了哦。好，你个左腳向底下放，點到就好了，就䟘來，一。好，恁仔慢慢做，換腳，換右腳，二、三、四、五、六、七、八。好，放下去个時節欶氣。好，䟘來个時節敨氣，欶氣，敨氣，欶氣，敨氣，欶氣，敨氣，嗍氣，敨氣，嗍氣，敨氣。好，這係較簡單个，好，較難个話，共樣你个手伸直，腳共樣伸直。做个時節，有个人腰會恁仔走向來，做毋得恁仔哦，你个肚屎愛繃絚，好。好，𠊎等開始來做哦，記得你个肚屎愛繃絚哦，好。腳提䟘來，好。這擺係你个手同腳共下做哦，仰仔做咧？你个右腳伸直个時節，左手伸直，腳伸直，歸來，一。好，慢慢做哦，啊換手哦，換右手，左腳。二、三、四、五、六、七、八、九、十、一，慢慢做哦。二、三、四，好，嗍氣，敨氣，嗍氣，敨氣。好，真實無力个話，你就腳就放地泥項，手可以拿寶特瓶啊，有重量个東西，好，拿等向後背，慢慢仔放下去，伸直，伸直時節，你个腰仔做毋得恁仔哦，肚屎愛繃絚，好，繃絚，向後背伸直，歸來，伸直，歸來，好，慢慢仔伸直，歸來，好，伸直，歸來，好，𠊎等手同腳共下做，正做一擺哦。好，共樣，好，右手左腳伸直，歸來，一、二、三、四、五，𠊎等一片愛做10擺哦。六、七、八，好，你个手同腳會亂忒个話，你就恁仔，一隻手，左手放你个右腳頂高，好，先做一片。一、二、三、四、五、六、七、八、九、十，好，換片。共樣哦，你个右手放你个左腳頂高，好。一、二、三、四、五、六、七、八、九、十，好。等下𠊎等換另一個動作，這個動作做个時節，腳共樣放地泥項，也較簡單哦。好，你个手放你个腳頂高，䟘來个時節，胸挺䟘來就好，腰仔做毋得䟘來哦，恁仔做哦。一、二，下去个時節慢慢仔。三、四、五、六、七、八、九、10。上來个時節敨氣，下去欶氣，敨氣，欶氣。這就係𠊎兜今晡日練肚屎同該腰个動作哦。做个時節，記得你个腰有个動作做毋得䟘來哦，肚屎愛繃絚。好，今晡日教大家个運動，大家愛練習囉。等一下就跈等先生共下來學新个動作哦。這滿愛開始來做𠊎兜今晡日做訓練个動作哦。等一下愛做个動作會練到𠊎兜个腳後背同𠊎兜屎朏个筋肉哦。𠊎兜等一下做个時節，慢慢仔做，先生會慢慢仔同大家講哦。頭一个動作，𠊎兜眠地泥項。好，眠个時節，你个手放頭那底下，腳膝頭向頭前打臂彎。好，做个時節，這个動作慢慢做就好了哦，毋會忒難。好，做个時節，頂高這隻腳，膝頭向頂高，慢慢仔抬䟘來。好，放下去，抬䟘來，放下去。可以做仰仔就做仰仔哦，可以高就高，好，莫你个腳莫恁仔，好，就你个膝頭有動就好了，好，抬䟘來，放下去，抬䟘來，放下去，抬䟘來，放下去。忒輕个話，你个手可以放膝頭頂高，抬䟘來，放下去，抬䟘來，放下去。好，練个時節，你頂高這隻腳个屎朏這片會痠痠，係正常个哦。抬䟘來，放下去，抬䟘來，放下去。好，抬䟘來，放下去。無力个時節，手可以放歸來。好，抬䟘來，放下去。慢慢仔做哦，好，一片可以做20擺。放下去，15、16、14、13、12、11。好，慢慢做就好了。做忒𠊎兜換另一個較難个動作哦，好。共樣係恁仔，頂高這隻腳，向後背伸直，好。做个時節，你个手可以放地泥項，用地泥這隻腳，同你个身體抬䟘來，放下去。因為這个動作有你个身體个重量會較難息把仔，慢慢做就好了，好，抬䟘來，放下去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 。好，慢慢做哦，抬䟘來，放下去。做个時節，係地泥這隻腳个屎朏會出力哦，毋係頂高這隻腳哦。好，抬䟘來，放下去，抬䟘來，放下去。好，無力个人就做頭到該種就好了，就做這種。恁仔就好了，頂高个這隻腳抬䟘來个動作就好了哦。好，啊慢慢仔做。好，兩隻腳做忒，𠊎兜換片來做。好。共樣，𠊎兜先眠地泥項。好，膝頭向頭前，好，腳打比彎。共樣哦，頂高這隻腳，抬䟘來，放下去，慢慢做就好，共樣抬䟘來，放下去，抬䟘來，放下去。因為𠊎兜這滿換片做了，所以係頂高這隻腳个屎朏會痠痠哦。抬䟘來，放下去，抬䟘來，放下去。好，共樣哦，有力个話，你个手可以放膝頭頂高，抬䟘來，放下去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 。好，忒簡單个話可以仰仔咧，用你个手出力。好，抬䟘來，出力。用你个手用等，好，出力，好，用你个手用等，慢慢仔下去，出去，慢慢仔下去。好，這滿，這做忒了，換底下這隻腳哦。好，共樣，用你个底下這隻腳个膝頭，伸地泥項，抬䟘來，放下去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 。做這片个時節，會地泥項个這隻腳个屎朏出力哦，毋係頂高這隻哦。好，抬䟘來，放下去，抬䟘來，放下去，抬䟘來，放下去。好，這滿𠊎兜換做另一種。另一種做个時節，共樣係眠地泥項。好，你个腳放地泥項，膝頭向頂高。好，屎朏向頂高，抬䟘來，慢慢仔下去，抬䟘來，慢慢仔下去，抬䟘來，慢慢仔下去。這个動作仔，你个腳个後背同你个屎朏會出力哦，抬䟘來，放下去，抬䟘來，放下去。這兜就係今晡日教大家練个動作哦，愛練到你个腳後背同你个屎朏。大家有閒个話，愛多多練習囉。這滿𠊎兜愛來做分身體放輕鬆个動作哦。好，𠊎兜開始來做。共樣係你个一隻腳放地泥項，好，兩隻手跍下去，好，跍下去个時節，頭前這隻腳伸直歸來，好，慢慢仔，好，共樣伸直歸來，好，慢慢仔下去，伸直，好，慢慢仔下去，好，好，換腳，伸直歸來，慢慢仔下去，伸直歸來，慢慢仔下去，好，伸直歸來，慢慢仔下去，好，換腳，好，做第二種哦，好，共樣係恁仔个動作，一隻手放你个頭那頂高，好，手放等向頂高轉上來，慢慢仔下來，轉上來，慢慢仔下來，轉上來，慢慢仔下來。好，轉上去，慢慢仔下去。好，𠊎兜換片哦。手共樣放頭那頂高，轉上去。好，慢慢仔下去，轉上去，慢慢仔下去，轉上去，慢慢仔下去。今晡日教大家个動作，大家有學會無？記得每日共下跈等先生來運動哦，若个身體同精神也會緊來緊好哦。停動停動，𠊎兜下次見。